సృష్టి ఆరంభానికి ముందే ఒక శక్తి ఉంది. ఆ శక్తే మహాదేవుడు. అతను ఒక సన్యాసి, కాని సృష్టి అతని సంకల్పంతో నడుస్తుంది. అతను వినాశకుడు, కాని ఆ వినాశమే కొత్త సృష్టికి మార్గం. ఆ శివుని శక్తే భూమిపై అవతరించింది సతీదేవిగా. సతీదేవి ఆమె ఆదిశక్తి యొక్క మానవ అవతారం. చూడకుండానే ఆమె హృదయం శివుడిని గుర్తించింది. అది అడవిలోని నిశ్శబ్దం, కాని ఆ నిశ్శబ్దంలోనే ఒక శాశ్వతమైన కలయిక మొదలైంది. ఆ క్షణంలోనే కాలం తన శబ్దాన్ని ఆపింది. స్మృతులు మేల్కొన్నాయి. వారు వేరువేరుగా కనిపించినా విధి మాత్రం వారిని ఒక్కటిగానే చూసింది. ఇక్కడ మొదలైంది వారి ప్రేమ కథ.